큰 박수로 맞이해 주십시오. 네, 인사 먼저 드리겠습니다. 안녕하세요. 저는 팀 베베 리더로 활동하고 있는 바다입니다. 안무가로서 댄서로서 대중분들의 사랑을 받는 정말 소중한 경험들을 하고 있는데요. 또 오늘도 누가 수상을 하실지 너무 궁금한데요. 여러분 궁금하시죠? 네. 그러면 2025년 가장 빛낸 댄서에게 주는 올해의 댄스 스타상 시상을 진행하겠습니다. 후보자는 이제 25분의 와우. 후보자가 계셨었는데요. 누가 수상을 해도 이상하지 않을 만큼 정말 네, 쟁쟁한데요. 그럼 대중적으로 가장 인기가 많은 댄스 인플루언서 분들이나 그리고 댄서 안무가 분들에게 상이 주어진다고 하니까 그러면 빠르게 결과 발표를 해볼까요? 네. 좋습니다. 궁금하시죠, 여러분? 자, 네. 두두두. 저도 정말 아실지 모르겠는데 제가 지나가면서 정말 사랑 고백을 엄청나게 했던 그 댄서분이신데, 자, 올해의 댄스 스타 교카님입니다. 교카님의 수상 소감이 있어서 영상으로도 한번 만나보도록 하겠습니다. 함께 보시죠. 皆さんこんにちは、ダンサーの京香です。この度2025年コレオアワードにて今年のスターダンサー賞に私を選んでいただけたということを聞きました。私もちょっとフランス、海外にいるので、授賞式には参加できないんですけど、少しでも感謝の気持ちを伝えれたらなということで、このような形でビデオを送らせていただきます。本当すごい嬉しいし、すごい光栄です、この賞をいただけて。この賞はファンの皆さんが投票してくれたことによって決まったって聞いたので、皆さんがどれだけ毎日私に投票してくれたかって考えると、本当にもうすごい感謝の気持ちでいっぱいです。スターダンサー、そんな名前はまだまだ全然そんな自分で口にできるような立場ではないので、今年また1年、スターっていう名前が似合う人間になれるように、自分磨き頑張っていきたいと思います。本当にいつも支えてくれているファンの皆さんありがとうございます。そして今年も1年、私なりに努力して頑張っていくので、これからもサポートしていただけたら嬉しいです。ありがとうございました。また会いましょう。